మా ఏజెన్సీ ప్రాంతమైన పూతగుంటలో మహాశివరాత్రి ఉత్సవాలు అయితే చాలా అంటే చాలా ఘనంగా జరుపుతారు. మరియు ఇక్కడ ఉన్న జలపాతం ఒక అందమైన ఆకర్షణ. వంపు సొంపులతో వయ్యారంగా తైతక్కలాడుతూ వచ్చే గంగమ్మ ఒడిలో చాలా మంది జలకాలాడుతూ ఉంటారు. ఈ యొక్క ప్రదేశం చూడనికి చాలా ఆహ్లాదకరంగా ఆకర్షణీయంగా ఉంటుంది. ఇంత అద్భుతంగా ఉంటుంది కాబట్టి టూరిస్టులు అయితే ఎక్కువగా వస్తూ ఉంటారు. ఇక్కడికి వచ్చిన భక్తులు అయితే ఈ యొక్క జలపాతంలో ఎంజాయ్ చేస్తూ ఉంటారు. ఇక్కడ రాయి రూపంలో స్వయంభుగా వెలిసిన ఈశ్వరుని దర్శించుకోవడానికి చాలా అంటే చాలా మంది భక్తులు వస్తూ ఉంటారు. చూసారు కదండి మా పూతగుంట మహోత్సవాలు ఇయర్ అయితే చాలా అంటే చాలా ఘనంగా జరుగుతున్నాయి. ఓకే, ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో పెట్టండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఏజెన్సీ అబ్బాయి సంజు మచ్చ. బాయ్ బాయ్ అండి, ఉంటా.